최근 240만 구독자를 가진 유명 유튜버가 자신이 만든 영상을 대량 삭제하는 일이 있었습니다. 바로 저작권 문제 때문이었는데요. 이 같은 저작권 걱정 없이 효과음이나 배경 그림 등을 저렴한 가격에 쓸 수 있는 재료 콘텐츠 시장이 뜨고 있다고 합니다. 서영석 기자의 보도입니다. 누적 조회수 280만회, 올라와 있는 영상만 1000개가 넘는데 줄줄이 삭제됐거나 비공개라는 메시지가 뜹니다. 저작권 문제가 생긴 겁니다. 허락 없이 가져다 쓴 음원과 사진, 영상으로 인한 문제는 1인 방송, 웹툰, 웹소설 등 종류를 가리지 않고 나타나고 있습니다. 이런 문제를 피하기 위해 최근 주목받고 있는 것이 재료 콘텐츠 시장입니다. 개인이 상업용으로 자유롭게 이용 가능한 사진과 효과음, 짧은 영상 등을 매월 구독료를 내거나 개별 구매해서 쓸 수 있기 때문입니다. 3D 배경을 사용하면서 원래는 손으로 직접 그렸어야 되는데 그 시간을 아껴서 제 캐릭터나 채색 작업에 더 투자를 할 수 있고. 국내에서 이런 소위 말하는 재료 콘텐츠 시장을 새롭게 좀 진흥을 한다 그러면 가격도 많이 낮춰주고 우리의 그 콘텐츠의 다양성이라든지 이런 새로운 신규 시장 일자리 같은 것들이 만들어지지 않겠느냐 이렇게 기대를 하고 있습니다. 이러한 재료 콘텐츠 시장은 5G 이동통신 확산과 함께 누구나 콘텐츠 소비와 생산이 가능한 시대가 열리면서 더 커질 전망입니다. 연합뉴스TV 서영석입니다.